장타자의 기준은 뭐라고 생각하시나요? 로리 맥길로이는 PGA를 대표하는 장타자 중 한 명이죠. 여기 파5에서 호수를 건너 안전하게 페어웨이에 안착시킵니다. 이 드라이버 비거리는 304야드로 맥길로이의 평균 드라이버 비거리보다 짧지만 그 다음 세컨샷에서 엄청난 스윙을 보여줍니다. 이 세컨샷은 핀까지 약 270야드를 남긴 상황에서 엄청난 정확도를 보여주는 샷이죠. 마치 숏 아이언으로 홀을 공략하듯이 바로 핀을 노리죠. 이 정도 거리는 그린에 올리는 것만으로도 대단하지만 완벽한 이글 찬스를 만들어버립니다. 이걸 보면 장타자의 기준은 긴 클럽으로 얼마나 정확하게 보내는 것이 중요한 것 같습니다.